গির্জাঘরো একজন মানষে খ্রিস্টান মানুষ অইয়া হে তার গির্জাঘরো গিয়া হে বোমর হামলা করছে। আপনারা সম্পূর্ণ ভিডিওটা দেখিয়া যাইবা এবং একটা করি শেয়ার করি দিবা। তো চলউক্কা, সময় নষ্ট না করিয়া ভিডিওটা স্টার্ট করি। কিতা খবর ভাই অকল, ভালা আছইন নি? আর আশা করি আপনারা সবাই ভালা আছইন। তার মানে কিতা অইছে ভাই অকল, গত 2 দিন আগে কেরালাত এমন একটা ঘটনা অইছে, যে ঘটনা মানে ই ঘটনাটা দেখিয়া এবং যতই হুনরা সব অবাক। যেন একজন খ্রিস্টান মানুষ, হে নিজে একজন খ্রিস্টান, হে নিজে চার্চো যায়, হে অউ কিছুর উপরে হে ভরসা করে, কিন্তু হে একজন মানষে, যেন আমি একটু আগে আপনারারে কইলাম না নি স্টার্টিংও, যেন হে নিজে বোম মারি দিছে। হে কথাখান কারেক্ট। কিতার লগে মারছে, হে নিজে আবার কথাখানাইন ভাঙ্গিয়া কইছে, হে নিজে ফেসবুক আইয়া লাইভও করছে। তে আমি অউ কথাখানাইন আপনারাইন্তরে আমি কইতে চাইয়ার, যেন হে নিজে কইছে যেন এই হে গত 6 বছর থাকি মানে হে বুঝ পাইলিছে তাইন কি রকম কিতা করিয়া আইতরা, এর লাগি হে মানে থুড়া থুড়া সাইড কাটিয়া মানে তান তান গেছে যায় না, কিন্তু ধর্ম চেঞ্জ করছে না, খ্রিস্টানও আছে, কিন্তু হিতার থাকি হে বারইয়া আইছে। কইছে যেন গির্জাঘরো নিয়া তারা ছোট ছোট বাচ্চাইন্তর ব্রেইনর মধ্যে অন্য কিছু হারাইয়া দিলাইতরা, ধর্মর নামে তারা ছোট ছোট বাচ্চাইন্তরে খারাপ করি দিতরা, মানে অন্য ধর্মর উপরে যেমন ভাবে আঘাত করা যায়, এইরকম ভাবে কিছু জিনিস শিখাইতরা। এর লাগি মানুষটার এই জিনিসটা সহ্য অইছে না, তার সহ্য অইছে না। তার মতলব অইলো গিয়া যেন আমি যে ধর্মরে অতদিন থাকি মানিয়া আইয়ার, আমার ধর্মে, আমার যেখান বাইবেল আছে, ইখানে ইলা কুনু জাত শিক্ষা দেন না যেন আমি অন্য ধর্মরে অপমান করতাম, কিন্তু তুমরা যেন জানি হুনিয়া যেতা ইতা অপমান কররায়, ইতা ঠিক নায়। এর লাগি হে আর জারতো পারছে না, জারতে না পারিয়া হে নিজে কিতা করছে, ফেসবুক লাইভ করিয়া হে নিয়া নিজে নিয়া বোমর হামলা করি দিছে গির্জাঘরো। তারপরে আবার হে লাইভো অখান কইছে যেন আমারে কেউ তুকাইতে লাগতো না, আমি নিজে গিয়া আইনর আতো গিয়া, আমি নিজে আইনর হাওলা, আমি নিজে অইয়ার, আমি নিজে গিয়া থানাত উপস্থিত অইয়ার, কুনু জাত কুনু টেনশন লওয়া লাগতো না। এই ফাক্কিরে হে ভাঙ্গিয়া কই দিছে। তা এই মানুষজনর নিশ্চয় ভিতরে অতটুকু মানে একটা বিশ্বাস আই গেছে যেন মানুষটায় ধর্ম জিনিসটা বুঝছে, আর তার ভিতরে এই আগুনটা জ্বলিয়া উঠছে। দেখউক্কা, কুনু ধর্ম, যে কুনু ধর্ম অউক্কা, হিন্দু, মুসলিম, খ্রিস্টান, বুদ্ধ, যে কুনু ধর্ম অউক্কা, কুনু ধর্ম হিকায় না যেন এইরকম শিক্ষা দেয় না যেন অন্য ধর্মরে অপমান করো, এইরকম কুনু ধর্ম শিক্ষা দেয় না। কিন্তু এই জাগাত অয় কিতা, কিছু জ্ঞানী অকল আছইন না নি, হেইনতাইন আইয়া জ্ঞান দিয়া দিয়া মানষর ব্রেইনটারে ওয়াশ করি দেইন। এমনভাবে ওয়াশ করইন মানষর ব্রেইনও এমন কিচ্ছু যেন জাবড়া হারাইয়া দিলাইন যেন এক ধর্মর মানষে আরেক ধর্মর মানষরে দেখলে একদম আগুন জ্বলে, শরীলো জ্বলে। যত বিল ইতার লগে তেড়া মাতিছইন না, যত বিল ইতার লগে কুনু জাত মানে ইয়ে করছইন না, লড়াই বিড়াই করছইন না, খুনটাইছইন না, এর লাগি এই আমার হিসাবে এই মানুষটা দেখউক্কা, একটা গির্জাঘরো হে এইরকম হামলাটা করা, ইটা খুব খারাপ কথা, ইটা ভালা নায়। হে নিজে আইনর আওতায় গেলে কিতা অইছে, হে নিজে যুদি নিজে নিজে গিয়া আত্মসমর্পণ করছে, তাতে কুনু জাত অসুবিধা নাই। কিন্তু কথা অখান অইলো গিয়া, একটা গির্জাঘরো এইরকম করাটা তার, আমার হিসাবে মানে ইটা ঠিক অইছে না। হে এর প্রতিবাদ করতো আছলো, মানুষ লইয়া যাইতো আছলো, প্রশাসন লইয়া যাইতো আছলো। কিন্তু আবার আরেকটা জিনিস আমি কইয়ার, যেন এক ফাক্কিরে আমি কই এই জিনিসটা ভালা অইছে, ভালা কিয়ার লাগি অইছে জানইন নি? যারা এইভাবে কুবুদ্ধি যেন দেয়, মানষর ছোট ছোট বাচ্চাইন্তর ব্রেইনর মধ্যে অন্য উল্টা পুল্টা বুদ্ধি অতা হারাইয়া দেয়, মানে অন্য ধর্মরে নিন্দা করিও, এই সেই ইতা সমস্ত হারাইয়া দেয়, ইতার উপরে অলা অউক, আমি অফাক্কিরে কইয়ার। কিন্তু এই দেখউক্কা, আপনারারে আমি অখান কইতে চাই, দেখউক্কা, কুনু ধর্ময় কুনু ধর্মরে হিকায় না যেন অন্য ধর্মর অপমান করো বুলিয়া শিকায় না। ইতা যেতা, ইতা মাঝখানো, ইতা মানষর মানষর মানে ইলা অই যায়, বুঝছো না? ইলা বেড়াছেড়ার মাঝে কিছু মানুষ আছে, এইভাবে শিক্ষা দেইন, তারা চাইনু যেন একটা ধর্ম দি আরেকটা ধর্মরে মাইর লাগাউক। তো আমি অউ জিনিসটা আপনাইন্তরে আমি কইতাম চাইয়ার যেন অন্যর মাতো আইয়া যে কুনু ধর্মর মানুষ অন্য ধর্মর লগে বেক্কার হুদ্দাও আইয়া যেন খারাপ বুলিয়া ভাববা না, আর নিন্দা করবা না, ইতার লগে ঝগড়া করার চেষ্টা করবা না। সব ধর্ম, সবে সবর যেভাবে ধর্ম মানইন, যেন আমি যে ভাবি আমার ধর্ম যেন সব থাকি বড়, আমি মানি না, ঠিক নায় নি? তে আপনেও সেইম মানইন, আপনার ধর্ম সব থাকি বড়, বিশ্বাস ধর্ম এইরকম। তো ইলাখান কিচ্ছু নায়, সবে সবর ধর্মরে আমরা নিজর ইচ্ছা মতো আমরা মানিয়া নিতাম, ধর্ম যেটা শিক্ষা দেয় ওটা নিতাম, কিন্তু মাঝখানো কিছু আছইন কুবুদ্ধি দ্বারা ইতার মাত হুনিয়া আমরা ফাল্টিতাম না। ভিডিওটা ভালা লাগলে শেয়ার করিয়া দিবা। আর ভিডিওটা দেখউক্কা, আমি কুনু জাত হিংসার ভাবে আমি বানাইছি না, একটা আপনাইন্তরে মানে বার্তা দেওয়ার চেষ্টা করলাম, যেন একটা সত্যতা তুলিয়া ধরার আমি চেষ্টা করলাম। আর কমেন্ট করিয়া জানাইবা যেন আমার ভিডিওর মাধ্যমে কুনু ভুল অইলে মাফ করবা, আর পারইন যদি একটা করি শেয়ার করি দিবা।